เอามาแม่สาวนวล เอากินแม่ บ่ต้องเป็นห่วงข่อยได้ กินเอาได้ เอาห่วงแล้วเนาะ มา มากันอยู่ท้องทางใด กันอยู่ท้อง ว่าคำจิต เออ กิน กิน ได้ทำมา เที่ยวมาหาข่อยเด้อช่วงนี้เด้อ จังหวัดคนนี้ปะนะ วิทย์ปีใหม่ลาวนี่ เออ วิทย์ปีใหม่นี่สักคนหนึ่งก็ไปนะ ลูกเด้บัดนี้สิพากนำไผบัด นี่เด้ ว้าว เอ้ยจิต คันทำ ผู้น้อยนี่เด้ซะ อยู่นำเอื้อยเขาอยู่กันได้อยู่ บ่ จะสิไปจักเดือนบัดนี้มาเยี่ยมลูกเทื่อนึง บ่ฮู้แล้วตัวนี้เบิ่งเพิ่นนะ เฮา ไปเรื่อย เฮาเป็นลูกจ้างเขา บ่แม่นเฮาเป็นหัวหน้าเนาะ ว่าเพิ่นว่า จังซี่ ย่านว่าแบบว่าบัตรเฮาเบิดอายุอีหยังแล้วมาต่อมาหยังจังซี่นะ ไปแท้บ่ แท้แล้ว บ่ได้ แท้บ่ แม่นไปหาหนุ่มๆ ฝั่งนั้นบ่จักดอก อันนี้นัดหมายกันไว้บ่จัก แม่ไปหาอ้ายแล้วบ่ ตะละมา ตะละมาเช้า ๆ นะ ครับ ทักทายสบายดีพ่อแม่พี่น้องเอฟซีป้าดง เบิดสุขุสุคนเด้อเนาะ มื้อนี้ก็มาหาทางเอจิคือเก่าพ่อแม่พี่น้องเอ้ยเนาะ เพราะว่ามาเป็นหมู่ทางสาวมุกเพิ่น มื้อนี้เพิ่นมีข้าวมาต้อนมาฝากเนาะ เพราะว่าทางสาวมุกเพิ่นเฮ็ดไร่เฮ็ดนาเนาะ ข้าวมาต้อนมาฝากทางเอ้ยจิตเพิ่นเนาะ มากันสองคนมื้อนี้ มะฮุ่งพันธุ์ยังมะฮุ่งข้าวเนาะ บ่ฮู้ เก็บมาปลูกแล้วก็มันเป็นหมากแล้วก็กิน เด้ นี่เนาะ เอา สบายดีเด้อ ทางนี้เด้อ สบายดี สบายดี มา มากินข้าวเช้านำกัน ใช้คนหนึ่งไปใช้อะไร มะฮุ่งหยังกะละกะเลาะแท้นี่ป้า อันนั้นเขาว่าอยู่ จะคืออวบอิ่มคือคนแท้ เนาะ ขี้ร้ายคือคน ไปกินนี่บ่นี่ ฮะ ไปกินนี่บ่ได้มานี่ บ่ มะฮุ่งในต้นเขาเอง เอ้า แม่นซะบ่ ต้นข้างหลังบ้าน โอ้ ข้างหลังบ้านเพิ่น ไปใช้มามื้อนี้ค่ะ คือจะมาแต่งตัวงามแท้มื้อนี้ ไปเวียกจังหน่อย โอ้ ว่าอยู่คือจะมางามเป็นพิเศษ มีเวียกได้เพิ่นนะ บ่เฮ็ดเวียกได้สิได้มีเงินซื้อข้าวมา เบิ่งคนคือสิบ่มีเวียกมีงานเฮ็ด หากมีได้สาวมุกเอ้ย มากินข้าวเช้านำกัน เอา กิน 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 มา จิตกิน บัดใดบัดสดใส่ผ้าขาวเนาะ ก็แห้งแล้ว เอฟซี สิว่าพี่น้องเอ้ย เอา ฮอดโมงฮอดยามแล้วต้องกินแท้เนาะ คนเฮา ใส่สาทางน้องอันนั้นไปใส่เลย อยู่ห้อง เอาเพิ่นบ่คือบ่เอิ้นมากินนำกัน เราอาบน้ำ เราอาบน้ำแล้วก็ซักหัว โอ้ย ผู้ตำอันมะฮุ่งเพิ่น ของแท้แน่นอนนะ เขาเบิ่งคักนั้น บ่เผ็ดหลาย บ่เผ็ด มากิน กิน กิน เอา กิน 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 มาล้างมือก่อนพี่น้อง มาล้างมือ ล้างมือ เดี๋ยวสิเปิดคลิปกินนำกันได้บัดนี้ ชวนพี่ชวนน้องกินนำกันเลยเนาะ มันสิกล้าอยู่บ่ มันสิบ่อายอยู่บ่ เอา อายหน่อยพุ้นแล้ว เอาพี่น้องเนาะ เดี๋ยวไปขออันล้างมือล้างหยังก่อนพี่น้องเลย มาทานข้าวนำซะแล้ว ข่อยกินหยังก่อนนะ มื้อนั้นน่ะ กินอิหยังก่อ บ่ได้นอนเบิดคืนข่อยนะ กระเพาะ เจ็บแล้วก็มักเจ็บอันช่วงอันนะ ช่วงอันคนนอนสงัดเลยนะ ท้องว่าง ท้อง ประมาณนั้น ตี 1 ตี 2 นี่นะ คือท้องว่าง เป็นกระเพาะ แล้วก็กิ้งเกือ กิ้งเกือ กิ้งเกือ คดโค้งกะละเดียว เฮามากินยาแก้อัน ยาดีกระเพาะนะ เป็นน้ำ ไข้แน่ แซ่บบ่ นี่ แซ่บ แซ่บตลอดนะ ให้กำลังใจกันตลอด บ่มีคำว่าบ่แซ่บ แซ่บตลอด แซ่บ เอ้ย จิตเอาเห็ด ไปจั่วสาวมุกพุ้น มา บ่เผ็ดไหน สีมันจืด เขาใส่มันหลาย ๆ มันคือสั่นสะเทือนแต่ในกล่อง เป็นอะไร มันสูงโพดบ่ บ่ เออ ได้ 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 โอเคบ่ ข้าวก็แซ่บ โอเค ตกลง ข้าวก็ บัดนี้ ข้าวไหม้บ่บัดนี้นะ แม่น โอ้ เดี๋ยวเข้าไปพุ้นแล้วบาดนี้เนาะ มา เอฟซี กินนำกันเด้อ มาได้หมดสุขุสุคนนะ เป็นไง อ่ะ กิน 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 เดี๋ยวเจ้าเบิ่งกล้องค่อย มันอันนั้นมันตรงบ่ เห็นหน้างามๆ ขึ้นมาเถอะลูก เจ้าคือบ่ไปนั่งฝ่ายเดียว ทางเอ้ยจิต นั่งนำกันนี่แหละ บ่ จ้องหน้าจ้องตากันบ่ เออ จังงาม เออ เอา จ้องตากัน กินแบบว่าใส่ไม้ใส่ยางนำ แซ่บมันก็กรอบแกรบเนาะ แม่นบ่ กรอบ กรอบ แห้งกรอบคักอันนี้ มา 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 เอฟซี พี่น้อง เอามา พี่น้อง เอฟซี มา สาวนวล เอา กิน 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 เชิญแซ่บซั่น กินนำถ่ายนำได้มื้อนี้ ยันว่าเพิ่นพาไปเวียกพี่น้อง เพิ่นบ่มีเวลาให้เฮาเด้เนาะ ซุมื้อนี้ มันบ่แม่น เป็นบางมื้อ มื้อนี้ก็มี บ่ ก็ได้กินข้าวจังหน่อยหนึ่ง เป็นช่วงเนาะ อยู่ในบ้านหรือบ่ อุ้ย ในเมือง บ้านหัวเมือง บ้านหัวเมือง อ่ะ มาแม่สาวนวล เอากินแม่ บ่ต้องเป็นห่วงข่อยได้ กินเอาได้ เอาห่วงได้เนาะ มา มาการช่วยของที่ใดนะ ว่าคำจีน เออ กิน กิน เอามาพี่น้องเอ้ย ข่อยแล้วมันก็พอบ่ดี ข่อยบ่อยากอะหยังเลยนี่ ไปงดๆ เงียดๆ ได้ซุมื้อนี่ ซิมื้อบ่เคยต้องมา แม่ให้หนังกัน แซ่บคือเก่าบ่ แซ่บคือเก่า เรามีฮ้านเด้ข้างนอกนี่เนาะ คือสิขายแบบ ป๊าดตะ เพิ่นก็ขายตอนมีให้ เนาะ แคมทาง จะคือบ่ถามเบิ่งอันเสานะ ดินดอนตอนหญ้า บางทีอาจสิมีบ่อนใดบ่อนหนึ่งมันถูกเด้ ถามแล้ว บ่ แพง เป็นปีบ่เป็นเดือน เป็นเดือนก็ได้ เป็นปีเขาก็ได้คือกัน แบบอันนั้นเฮือนเขาบ่อยู่บ่หยังหั้นนะ ไอ้จิต มันมีเฮือนหลังนั้นเขาบ่อยู่กับเสา เออ ตัวหน้าบ้านธาตุหั้นเด้ ที่เห็นเขาอ้อมไว้นะ ไอ้จิต ที่ว่ามันเป็นฮ้านอันข้าวเปียกนะ เขาอ้อมฮั้วอ้อมหยังไว้ฮะ ข้างฮ้านข้าวเปียกขึ้นมาอีกหน่อยหนึ่งนะ แต่กี้ก็เราก็ขายข้าวเปียก แต่มื้อนี้มันยกเลิกหั้นนะ ข่อยฮู้ ข่อยเห็นโต๊ะเห็นตั่งก็มัน เคยเบิ่งเขาไหมคะ แซ่บเลย เฮาไม่ห้วย มันก็กินกับ ข้าวเพิ่นบ่มีหญ้าเฮ็ดช่วยเนาะ ข้าวข่อยค่ะ ข้าวใหม่แต่มันมีหญ้านั่น ข้าวอัน ข้าวพัน 11 ข้าวพัน 11 อะ 13 มันเนี่ย 13 บ่นี่ คืออันข่อยไปซื้อวานนี่นั่น ข่อยซื้อสอบหนึ่งเนาะ เรื่องแซ่บสู้พัน 11 บ่ได้ ข้าวพัน 16 แล้วว่ะ มีบ่ มี 16 ก็มี โอ้ มีแต่บ่มาก ถ้าเฮา มีก็บ่มาก แบบเม็ดมันบ่นั่นเด้ เออ มันบ่เต็มบ่ ของข่อยนะ มีกองมันง่ายหนึ่งข่อยปั่นนะ แต่ข้าวบ่ฮอดข้าวเช้า บ่ข้าวพัน 11 น่ะ กองนะ บ่ได้ดูดดื่นกับอะไร ได้ 30 ปลายกระสอบ มันบ่มากนะ พัน 16 อะ ถ้าข้าวนี่กินแซ่บ แต่ว่ามันบ่นะ มันบ่มาก แต่สำหรับเฮาเฮ็ดนากินก็มันก็โอเคเนาะ แต่ถ้ามาแบบกินข้าวแซ่บนะ มีฮอด 11 12 13 16 คือบ่เอิ้นนั่นเอื้อยมากินน่ะอีหละ เออ เรายังบ่แล้วเนาะ เรานุ่งเครื่องอาบน้ำ มาแม่สาวนวล กิน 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 น่ะ ปิ้งปลาอยู่นี่ ตกไว้ติ เอาเพิ่นอายบ่ เพิ่นเป็นผู้ชายผู้สาว บ่ได้อายดอก เพิ่นยังผู้สาวขึ้นใหม่เนี่ย เพิ่นยังขึ้นมาหลายปีแล้วค่ะ เหรอ พวกเขาตายหลายปีแล้วเด้ เออ เพิ่นยังขึ้นใหม่กว่าข่อยเลย อ้อๆ เลยเพิ่น เออ ยังอ้อๆ แล้ว อ้อนี่ได้เนาะ ลูกสองคือกัน บ่แหละ เกี่ยวกับลูกได้ว่าเพิ่นผู้สาวขึ้นใหม่ หาก็เป็นใหม่ๆ นี่เด้ เผ็ดบ่อยละ เผ็ด บ่ยอมเว้าว่าเผ็ดอีกนะ จันแม่เสียใจไปจักดอก บ่กินแล้วเผ็ด บ่ โอ้ อ่ะแม่ ขอบใจ เป็นคิวอะ เบิ่งสีคือเป็นตาย้านเนาะ แต่ว่ากิน มันบ่เผ็ดใด เราเห็นมันเป็นสีแดงอันนี้ เขากับตำบ่เผ็ด มันกินหมุ่น แต่มันเห็นกินหมุ่นก็แดงนำ มันอยากให้มันแดงเด้ เอาไปให้มันแดง เขาก็ผ่าเป็นพานเป็นพาน พอปลานิลสองมื้อ เออ ซื้อมาไว้บ่ ก็จับของตัวเองบ่ได้ ปิ้ง จะปิ้งเองบ่ ปิ้งเองนะ โอ้ คาราวาจะซื้อเขาเด้ ซื้ออันนั้นตัวอันนั้นมา โลเท่าไหร่อันอยู่แถวนี้ 60 พุ้นแหละ โอ้ คือกันเนาะ ราคาตลาด ที่เราขายในบ้านบ่ ข้างล่างเด้อ มันจะช่าง จะช่าง หมู่บ้านนี่ทำแบบว่าเป็นตลาดเลยเนาะ แบบมันมีครบหมดเลยนะ ยังอันนี้ ของสดของหยังก็มีหมด เวลากินข้าวก็อันนี้ก็เอา กิน กิน เริ่มกกหูฮ้อนแล้วได้บัด บ่เผ็ดหรอก กกหูฮ้อน จักนาทีแล้วสาวนวล 9 แล้ว เบรกก่อนเนาะ เบรกก่อน เบรกก่อน เบรกให้ทางไอ้จิตสามุกกินก่อนบัดนี้ สามุกเราเคินเรากินค่ะ บ่ ยิบๆ ยอมๆ อยู่เนาะ เราจะกินคำใหญ่แล้วก็บ่กล้า โอ้ยเนาะ เอา จังใดข้อยก็สิได้โยะไว้ก่อนซะนะ เผ็ดได้เลย มือหาจังได้กินเนาะ มือหาจังได้กิน เมื่อย หมากข้าวบก พี่น้องฝั่งไทยฮะ เพิ่นเอิ้นว่าหมากหยังเนาะ หมากกระเบก เว้าไป ในพี่น้อง พี่น้อง เออ เพิ่นก็บ่ฮู้เด้อเขาฮ้องหมากหยัง บ่ฮู้ดอก ทาง FC ฝั่งไทยเพิ่นอาจสิบ่ฮู้ เอาคำตอบมาด่วน คอมเมนต์มาด่วน FC เอ้ย หมากกระบอก หมากกระแบก หมากกระบาก อ๋อ มันทางนี้เนาะ กระยอม หมากกระยอม หมากกระยอม บอกไปแล้ว ยอมแหละบัดนี้ ยอมแม่บ่ ฮะ โอ้ยเนาะ ยอมกิน ยอมกิน เออ อิ่มเลย ข้อยก็บ่คิดว่ามันสิหวานปานนี้เด้ หวาน บักหุ่งค่ะ ข้อยก็บ่ได้เคยกินในเรื่องบักหุ่งตัวเองค่ะ กินอยู่ค่ะ ตำกินนำกันเนาะ ตำกินดิบกินหยังค่ะ มันสุกก็มีแต่เขาแบบไปหมู่คู่มาหลิ้น เขาก็บิดเมือหั้นนะ ข้อยเลยบ่ได้กินจักเทื่อ ไปเบิ่งมื้อเช้านี่ว่าสุกแฮงเลยเนาะว่ะ มันอยากเละแล้วเนาะ คัน มันอยากเละ เมื่อวานนี้พอดี บิดเมื่อวานนี้พอดี เมื่อวานเนี่ยจะกินใช่ปะ บ่ได้กิน ฮอต แต่ว่าพังกันไปคืนนึงเนาะ มาเพิ่นไปแน่นอนแน่นอน บ่หลิ้นเท่านี้ได้ หยังเลยนี่ เพิ่นสิไปไทยปะ ไปไทยปะ โอ้ แล้วได้ทำงานบ่ เดี๋ยวมาหาข่อยเด้อ ช่วงนี้เด้อ จังว่าข่อยหนีปะนะ วิดปีใหม่ลาวนี่ เออ วิดปีใหม่นี่สากลนี่ข่อยก็ไปนะ ลูกเด้บัดนี้สิพากนำไผบัด นี่เด้ ว้าว เอ้ยจิต คันทำ ผู้น้อยนี่เด้ซะ อยู่นำเอื้อยเขาอยู่กันได้อยู่ บ่ จะสิไปจักเดือนบัดนี้มาเยี่ยมลูกเทื่อนึง บ่ฮู้แล้วตัวนี้เบิ่งเพิ่นนะ เฮา ไปเรื่อย เฮาเป็นลูกจ้างเขา บ่แม่นเฮาเป็นหัวหน้าเนาะ ว่าเพิ่นว่า แต่คิดว่า ย่านว่าแบบว่าบัตรเฮาเบิดอายุอีหยังแล้วมาต่อมาหยังจังซี่นะ มาต่อเดี๋ยวต่อเขาก็ตีกลับมื้อเดียว 2 เดือนบ่ ต่อเทื่อนึงบ่ 2 เดือน 2 เดือน ถ้าอยู่เพิ่นให้หลายอยู่เนาะ ก็โอเคอยู่เด้ 2 เดือนมาเยี่ยมลูกเทื่อนึงเนาะ มาต่อบัตรแล้วก็ไปใหม่ ไปแท้บ่ แท้ได้ บ่ได้เงินค่ารถ แท้บ่ ไปนะ แม่นไปหาหนุ่มๆ ฝั่งนั้นบ่จักดอก อันนี้นัดหมายกันไว้บ่จัก ไปหาอ้ายแล้วบ่ ตะละมา ตะละมาเช้าๆ นั่น แม่นบ่อีหล่ะ ไปหาแล้วนี่จังได๋ บ่ฮู้จักฮอดลาว เออ บ่โทรบ่เทแล้วก็บ่ฮู้ หยังก็บ่ฮู้ สิไปหาแล้วได้จังได๋ อ้ายเราอยู่ไทย อยู่ไทยก็แม่นไปเฮ็ดเวียก เจ้าก็เห็นแล้วเก่า ไปไทยต้องเจอได้เนาะอีหล่ะ โอ้ย ลูกสาวนี่ฮู้ใจแม่ดิ เอามา มีแต่ว่าพังไปเนาะ มันบ่ไปบ่ได้ดอก เฮาหนึ่งมากับคนเฮาน่ะ ความอยากมันยังมีอยู่เสมอ อยากได้นี่ อยากได้หั่นเนาะ อยากได้หั่น อยากได้นี่ บ่ลูกอีกเด้ บัดนี้เขาผัดอยากได้หั่น อยากได้นี่ ก็แม่นอยู่ว่าผู้ลางคนก็ เอ้ย บ่อยู่ทุกข์ บ่อยู่สมทุกข์ คนเฮาน่ะความอยากมันมี ตราบใดยังมีลมหายใจแม่นละว่า แม่น แม่น อยากได้นี่ อยากได้หั่น แม่น ตามใจเฮาแหละ อันนี้บัดอยากได้หยังก็แบบว่า มันยากคือว่าเนี่ย คือลูกนี่ก็อยากได้รถ อยากได้ลาง เขาใหญ่แหละ เขาก็อยากไป อยากขี่แม่นละว่า แม่นละ บ่ติเขาได้ แม่ 4 ปีกว่า แม่ 1 ปี ความอยากมันมี มีแล้วบ่ งานการนั่นเตรียมไว้แล้วบ่ สิไปนะ อ้าว เจ้านี่หาเพิ่นมันก็มีแล้ว ก็หาซอกอยู่เดี๋ยวนี้ฮะ โอ้ เพื่อหาเงินค่ารถกับซอกไว้เด้ เอา FC หาไว้ถ้าเอื้อยจิตแหน่เด้อเนาะ งานดีๆ เพิ่นอยากได้งานขายเครื่อง โอ้ งานขายเครื่อง มักงานขายเครื่องมีบ่ มักเลย ขายแบบเครื่องย่อยเครื่องหยังบ่ หรือว่ากับข้าวกับน้ำ ขายหยังก็ได้ ก็จะเป็นงานขาย งานขาย จัดไป จัดไป อย่าให้เสีย ก็เลยอย่าขายกายตัวเองเนาะ แม่น โอ้ มีผู้ซื้อก็ขาย เอ้า บอกแล้ว เออ เอาไปแล้ว เพิ่นผัวจะไปยืมมาซื้อ เฒ่าปันว่าขึ้น มันไล่ราคาก็ปล่อยแล้วเนาะ สมุกเอาไว้หยัง มันบ่แม่นมะพร้าวหาวได้ว่ะ แฮงเฒ่ามันแฮงมัน มันบ่แม่นได๋ แม่นแล้ว ยังสิบ่แม่น คนมีลูกแฮงม่วน เอาไป หมู่เจ้าเนี่ย เออ แต่ว่ามันบ่มัน บัดเขาสิฮ้องให้หยัง เพลงเนาะ ยิ่งแก่มายิ่งมันผัว อ่ะ ว่าไปว่าเล่น เออ เว้าพอได้หัวนี่แหละ ไปซีเรียสหยังมากมาย โย บ่หยอกกันจังซี่แหละเนาะอีหล่ะ บ่เปิดดอก ช่วงมันซีเรียสเลย ทุกข์แต่ยังบ่อยู่สมทุกข์ ยังทะเยอทะยาน คันบ่ทะเยอทะยานแฮงตายเนาะ แม่นล่ะคนเฮา ก็ธรรมดาแหละเนาะ ถ้าเฮาบ่ดิ้นรนแฮงบ่มีกินมีอยู่แหละ ตะกี้ตอนข่อยดาวตู้ซักผ้านี่ โอ้ หลายคนได้ บิดเลยติบัดนี้ เดือนสุดท้ายแล้วนี่ หลายคนได้ถล่มข่อยนะ ว่าทุกข์ เดือนเท่าไหร่ก็จะจ่ายนะ 800,000 โอ้ หลายคนเว้า เก่งเด้เราก็เนาะ หลายคนเว้าให้ข่อยว่า โอ้ย ซิมหมากกระบอกก่อนเด้อ ทุกข์ปานใดยังหาหนี้ใส่ตัวเองว่ะ ใจอยากได้เนาะ ข่อยอยากได้นี่จ้ะ เห็นได้ ความอยากของข่อยยังมีอยู่ แม่น แม่น ข่อยก็คิดว่าข่อยดาวไป ข่อยบ่มีปัญญากลับเขา มันก็ เอาคืน เขาบ่ได้จับ บ่ได้ผูก บ่ได้มัดนะ ข่อยคิดว่าแนวนั้น มีหลายภาคส่วนเด้ แบบนี้ความคิดของคนนี่ก็ได้ หลายคนก็เคยเล่าให้ข่อยอยู่ ด่าข่อยจะพืชจะพืช บางคนอันนี้ข่อยก็เห็นอยู่ ก็อย่ามัน ก็ขอบใจเขา ขอบใจที่เขาด่า เห็นเขามีกำลังใจเด้ ให้เฮากระตือ มีความหวัง อย่างน้อยเฮาก็มีเป็นของตัวเองหั้นนะ สมมุติว่าข่อยคิดว่าแต่กี้ข่อยสิดาวน์นะ ข่อยดาวน์บ่วิดก็เขามาเอาคืน เขาบ่ได้จับ บ่ได้ผูก บ่ได้มัดหั้นนะ ก็มันเท่านั้น บ่ว่าไผใจอยากได้เนาะ เป็นหนี้เป็นสินก็อยากได้ เห็นแนวใดซะ เดือนสิมานี่ก็วิดแล้ว เดือนสุดท้ายแล้วนี่ เฮ้ย เก่งเด้เรา หาไปจังซี่แหละ ตอดๆ แตดๆ ไปนำมื้อนี่แหละ เก็บไปเนาะ เก็บ 50 60 ไป คันว่าพื้นว่าคันลูกว่าบ่เจ็บบ่เป็นตลอด ข่อยก็พอได้กินอยู่ นี่แบบพอสิได้มาผัดเจ็บเป็นเอ็นอุ่น คือเจ้าฮู้แล้ว พอสิมาโทรใช้ว่า เออ จิตว่า ห้องหมอไปเด้อ เออ ตลอด แม่น เข้าไปตลอด สุขภาพร่างกายเฮาเนาะ จัง น้อง บาดเป็นบาดบ่ น้องเลี้ยงเท่าไหร่เนาะ เพิ่นก็เป็นอันอีหยังก็เข้าโรงหมอตลอด แม่น พอตัวเองอีกมารอบสุดท้ายเนี่ยก็เจ็ดอุดรูด เบิดเฮือน เบิดเฮือนเลย สามคนเลย สิข่อยมากิน ไข้นะ ถ้าบ่เป็นหยังก็ดีคือว่าแหละ ก็บอกตัวเองอยู่ว่าห้ามเจ็บ ห้ามเป็น ห้ามตาย เพราะว่าลูกยังบ่ทันได้ใหญ่ จักมันสิห้ามได้ส่ำใด แม่นหั้นแหละ คันเขาใหญ่เบิดแล้วเฮาก็ไคแน่ดอก เบาไปแน่น้อยหนึ่งเนาะ เบาไปแน่หนึ่ง เบาใจไปแน่น้อยหนึ่ง จังใดก็คือว่าแหละ สู้ต่อไปเนาะ เฮ็ดได้ สู้ไปเรื่อยๆ เพราะว่าไผ สู้ก็สู้ย้อนลูกย้อนเต้าแหละพี่น้อง แม่น ลูกกำลังเริ่มใหญ่ จริงๆ ก็อย่า เราอยากได้รถนะ คันไปปานนี้ก็สิดาวน์รถดาวน์ลางให้เราแน่ เราอยากได้รถเด้ ไปซื้อเทื่อก็บ่มีละ 4-5 หมื่นบ่ เอาเงินมาใช้ แบบไทยบ่ แม่น โอ้ แพงเด้ ต้อง แบบไทย บ่ได้นะ กายครึ่งแสนอีกแล้ว เอา 50,000 50,000 ปลาย ถ้าเฮาผ่อนนี่แฮงหนักเด้เนาะ ก็รับ 60,000 ปลาย เจ็ดพุ้นแล้ว 70,000 ปลายพุ้นแล้ว คันว่า 70,000 78,000 พุ้นบ่ มันบ่แหละ แต่ก็อย่ามันบ่พูดว่า ผ่อนไป ในเฮาเงินเฮาเด็กน้อย เฮาก็สามารถขี่ได้หั้นนะ แม่น เฮาสามารถขี่ได้ เฮานั่นดาวน์บ่ได้ ส่งเขาคืน แต่ว่านิสัยข่อยนะ คันได้เอามาแล้วว่าสู้ตาย แม่นเด้อเนาะ เสียดายเนาะ แม่น เสียดาย เสียดายที่เงินเฮาอันบางลาวนะ แม่น แต่ว่าซุมื้อนี้บางลาวคือบ่ได้แพงติ บ่ได้แพงนะ 4-5 พันน่ะ อันเด้ ใครกด บ่ ข่อยถามมื้อนั้นนั่น ข่อยแวะถามมาน่ะ 3,000 อิงตามฮ้าน 3,000 2,000 ได้สมุกเอ้ย อิงตามบางฮ้านแบบ กี้ข่อยว่าสิออกให้ลูกข่อยอยู่ตะกี้ ว่าสิผ่อนเอาหั่นแหละ แต่ข่อยก็ว่า โอ๊ย อย่าแหละ ย่านสร้างภาระ ย่านหาเงินบ่ได้ ซุมื้อนี้เฮาก็ถูไถไปหั้นนะ ผ่อนเอาก็ดีอย่างหนึ่ง เฮาซื้อสดก็เงินมันหมดบาดเดียว ผ่อนเอาก็ยังว่าก็ดีอย่างหนึ่ง มันหนักเด้จิต ถามได้มันหนัก หนักอยู่ แต่ว่าอย่างน้อยเฮาก็มีความกระตือรือร้นทะเยอทะยาน ถ้าข่อยคิดว่าข่อยสิผ่อนให้ลูกนี่ คิดว่าสิบ่เอาหลายปี ข่อยสิเอาแต่ 2 ปี ข่อยสิคันผ่อนยาว 3 ปีพอ 3 ปียังเหิงอยู่ เหิงระยะมัน ส่ำเผื่อแฮงเฮา เผื่ออะไรใส่เจ็บใส่เป็นเอ็นอุ่นเด้เนาะ เอาเพิ่นก็คันเฮาเฮ็ดเวียกเฮ็ดงานอยู่เพิ่นก็ เพราะว่าเฮาได้เฮาก็ถอกเกินเนาะ แม่น เฮาได้เฮาถอกหลายก็บ่เป็นหยัง ก็เบิดไปคือกัน คิดเอาดอกเบี้ยมันหั่นแหละเพิ่ม บ่เพิ่ม ไอ้หยาปีหนึ่งเด้เด้ ส่ำเก่า ถอกหลายมันก็ส่ำเก่า เออ ส่ำเก่า ใครอยู่ดอกซะ มันส่ำเก่าต่างแต่ว่า จะได้บ่ได้ถามคุยรายละเอียด เอา บัดนี้ก็สิให้ทางเอื้อยจิตเพิ่นลมกับสาวนวลเนาะ เดี๋ยว ได้เวลานาทีนี้จะแล้วบ่ โอ้ ได้แล้ว โอ้ หลัก เนาะ สามเลยเนาะ เอา อ่ะ มีแต่ว่า มีแต่โยกพร้อมกันเนาะแหละซะเนาะ ข้อยก็จัดไป พอดีเลยได้อันนี้ เพราะว่าทางเอื้อยเพิ่นก็สิไปเวียกไปงานต่อเนาะ สิไปเวียกไปงาน ทางเฮาก็เพิ่นเลยสิไปหน้าได้มื้อนี้ บ่ได้กลับได้มื้อนี้ ค่ำพุ้นแล้วมื้อนี้ เอาน้ำ เอาข้าวเด้อนี่เนาะ โอ้ ได้สองขอดพุ้นแล้วนี่ ขอด บ่แม่นเปล่าเด้อ ขอด ใส่ถุงยางมา เออ ของฝากของต้อนน้ำใจเล็กๆน้อยๆเนาะ เออ ขอบใจคือกัน บ่หลายเฮาก็เต็มใจมาให้ แม่น น้อยบ่หลายก็เฮาเต็มใจให้ เจ้ามาดุๆเด้ ข้อยเต็มใจรับเด้อ ข้อยก็ได้ แม่น น้อยหลาย ของกินของอยู่เนาะ ไอ้จิต เออ บ่มีไผเว้าเนาะ บ่มีไผเว้า ก็มีนั่นมีนี่เพิ่น เด็กน้อยๆก็ได้น้ำใจ พี่น้องเอ้ยเนาะ มีแต่ว่าสิได้กลับปะเด้อจิตเด้อ โดย โดย ก็สิได้ไปเวียกต่อพี่น้อง มีแต่มื้อหน้าคือเก่าเนาะ พบเจอกันใหม่พี่น้องเอ้ย สำหรับคลิปนี้ก็ลาไปก่อนนะ สบายดี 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 อ่ะ สบายดี โดย อ่ะ โอเคเนาะทุกคนเนาะ มื้อนี้ก็มาหาทางเอื้อยจิตเนาะ มื้อนี้เนาะ มื้อนี้เพิ่นก็เลี้ยงข้าวเลี้ยงน้ำคือเก่าคือเดิมละพี่น้องเอ้ยเนาะ มื้อนี้ก็มีแสงแดดเด้อ มื้อนี้สิฮ้อนอ้าวๆ มื้อนี้คล้ายฝนสิตกพี่น้องเอ้ย อ่ะ จั่งใดคลิปนี้เนาะ ก็บ่มีหยังหลายเนาะ เว้าผิดเว้าถูกผิดพลาดประการใด ขอโทษขออภัยเนาะ อ่ะ สำหรับคลิปนี้เนาะ ขอกล่าวคำว่าสบายดี